ఒక వేసవి ఉదయం అడవి అంతా కాంతితో నిండి ఉంది. ఓ పెద్ద చెట్టు కింద పులి, నక్క, కుందేలు, నెమలి, ఎలుగుబంటి, మరికొన్ని జంతువులతో కలసిన స్నేహితులు సంతోషంగా చర్చ చేస్తూ వేసవి వేడుకలకు సిద్ధమయ్యాయి. పులి తన స్నేహితులను చూసి మృదువుగా అడిగింది, ఈ వేసవిని సంతోషంగా గడపడానికి మనం ఏం చేద్దామనుకుంటున్నారు? మిగిలిన జంతువులు ఆశ్చర్యంతో చూస్తున్నారు. జంతువులన్నీ ఉత్సాహంగా పండ్ల చెట్ల దగ్గరికి వెళ్లి పైకి చూపిస్తూ చెప్పాయి, చూడు, ఆ చెట్టుపై మామిడి పళ్ళు ఉన్నాయి. రకరకాల రుచికరమైన పండ్లు తినాలనుకున్నారు. వారిలో కొంతమంది వాటితో మామిడి జ్యూస్ తయారు చేద్దాం అన్నాయి. అడవి మధ్యలో ఉన్న చిన్న సరస్సు దగ్గర జంతువులు నీటిలో ఆడుకుంటున్నారు. పులి నీటిని చల్లుతూ నవ్వుతూ అన్నాడు, ఈ నీళ్లలో ఆడితే వేసవి వేడి మర్చిపోతాం. చలికి భయపడే మొసలి వేసవిలో సంతోషంగా ఓ పెద్ద గొడుగు వేసుకుని దాని నీడన కూర్చుంది. మిగిలిన జంతువులన్నీ ఆ మొసలితో కూర్చుని సరదా మాటలతో నవ్వుతున్నారు. వారంతా కలసి పండ్ల వృక్షాల కింద కూర్చుని తీపి పండ్లను రుచిస్తూ సంతోషంగా మాట్లాడుకుంటున్నారు. కోతులు కలసి చెట్ల నుండి మామిడి, జామ, యాపిల్ పండ్లని తీసుకుని ఆనందంగా తింటున్నాయి. పులి ఒక ఆకును మైక్లా పట్టుకుని ప్రకటించింది, ఇప్పుడు మన వేసవి కవితల పోటీ మొదలు. ఎవరి కవిత ఎక్కువ మధురంగా ఉంటుందో చూద్దాం. కుందేళ్లు, నక్కలు కలిసి వేసవి మీద కవితలు చెప్పాయి. నక్క, పులి, రంగుల పక్షి ఉత్సాహంగా రంగురంగుల గాలిపటాలను ఎగరేశారు. ఆకాశం రంగులతో కళకళలాడింది. అవి ఎగురుతూ చెప్పాయి, మనం గాలిపటాలతో వసంతాన్ని గెలిచేశాం. జంతువులంతా చెట్ల నీడలో కూర్చుని చల్లని జ్యూస్లు తాగుతూ హాయిగా నిశ్శబ్దంగా ఎంత చల్లగా ఉంది అని నవ్వుతున్నారు. నెమలి తన రంగురంగుల రెక్కలు విరబోసి నాట్యం చేస్తుంటే మిగిలిన జంతువులు మైమరచి చూస్తూ చప్పట్లు కొడుతూ ఆనందిస్తున్నారు. రాత్రి అయింది. మంట చుట్టూ కూర్చున్న పులి మృదువుగా సాహస కథలు చెప్పడం మొదలు పెట్టాడు. ఒక వేసవిలో బుజ్జి గుడ్లగుబ అడవిని ఎలా కాపాడిందో చెప్పింది. చీకటిలో మజాగా విన్నారు. నక్క, కుందేలు పరుగులు తీస్తూ ఆటలాడుతుంటే మిగిలినవారు ఆశ్చర్యంగా చూసి ఆనందం వ్యక్తం చేస్తున్నారు. చిన్న ఉడతలు, కుందేళ్లు, రంగుల పక్షి తమకోసం ప్రత్యేకంగా చిన్న పండ్లు, తీపి తినుబండారాలు తయారు చేసుకున్నారు. చిన్ని పళ్ల ప్లేట్ను చూపిస్తూ నవ్వుతూ అంటుంది, మాకు వేసవి ఉత్సవం చాలా నచ్చింది. రాత్రి అడవి చుట్టూ జంతువులు చిన్న దీపాల మధ్య నడుస్తూ ఎలుగుబంటి మెల్లగా అన్నది, వేసవి ముగిసినా మన స్నేహం ఎప్పటికీ మిగిలిపోతుంది. అందరూ కొండపై నుండి సూర్యాస్తమయాన్ని చూస్తుంటే పులి మృదువుగా అన్నది, ఈ వేసవి మన కోసం ఒక చిరస్మరణీయంగా మారింది. అందరూ వేసవి రోజులు మరిచిపోలేని మధుర జ్ఞాపకాలుగా మిగిల్చుకున్నారు. ప్లీజ్ లైక్, సబ్స్క్రైబ్ our ఛానల్.